哈利路亞，祝大家健康平安快樂，日團聖經987家，你耶穌講嘅話，在馬太福音12:36節咁樣講，但係我講呢啲每計浪費嘅話講出去，切家愛負責任，當日後嘅日子。那上帝講自家啲每計求法，自家講到浪費嘅話，自家當啥去負責任，所以呢，自家在社會裏喺度，自家唔好亂出法，去思想好，想好，呢一法好講麼？呢一法好出麼？咪得失到人麼？咪傷害到人麼？嗱，所以自家去想真，正好講出呢一法，但係呢，每計浪費嘅法，自家當啥負責任。當最尾嘅日子嘅後，意思講到日後，自家冇出射經呢啲事，日後自家係擔呢個事，自家講出嚟法。馬太福音12:37節咁樣講到，就你講出嘅法，你得到對；就你講出嘅法，你也得到處罰。咪意思呢？自家講到好嘅法，自家講到祝福你嘅法，自家也得到對，得到上帝嘅福。得到上帝嘅恩典，係講自家講出嘅法，唔好嘅法，自家呀擔嘅後果，自家擔晒擔嘅負責任，自家擔晒擔上帝嘅處罰，因為到每嘅法，自家浪費講出，自家擔晒擔在上帝嘅面前，然後冇吹你射嘅你hết，自家嘅臉擔各啥講出嘅法，你講我好。你得到福，講我唔好，你也得到處罰，所以自家當下在社會裏邊嚟好嚟講法，想清楚，正好講出去，唔好得罪到人，也唔好傷害到人，也唔好辜害到人，祝福大家，阿們。